พี่น้อง หมอลำเฮาสิไปประกวดมิสแกรนด์ สิไปประกวดนางงามอีกแล้วเด้ ก่อนหน้านี้แม่นสาวน้อยเพชรบ้านแพงเนาะ น้องปันปันจริยาไปเป็นมิสแกรนด์โคราช บัดนี้ทางหมอลำใจเกินร้อย บอย ศิริชัย สิส่งน้องคะนิ้ง สิริกานต์ไปประกวดมิสแกรนด์อุดรธานี น้องคะนิ้ง สิริกานต์ พี่น้องเอ๋ย ซึ่งเป็นหลานของหัวหน้าบอย ศิริชัย โอ้ย หัวหน้าบอยก็เชียร์เต็มที่ติ โพสต์อันนั้นโพสต์อันนี้เกี่ยวกับน้องคะนิ้งอยู่บ่เซา พี่น้องเอ๋ย บ่ว่าแต่บอย แอนกับซอยเชียร์คือกัน หลานผัวก็คือหลานเจ้าของเนาะ โพสต์อันนั้นโพสต์อันนี้ให้น้องคะนิ้งอยู่เรื่อย พี่น้องเอ๋ย น้องคะนิ้งก็ไปหาน้องเพชรน้องพลอยเด้ เขาเจ้าเป็นพี่เป็นน้องเป็นญาติกันเนาะ น้องเพชรน้องพลอยก็เป็นพี่เลี้ยงให้คะนิ้งพุ้นน่ะ ถูแขนทาแขนดูแลผิวให้น้องคะนิ้ง พี่น้องเอ๋ย และแล้วน้องคะนิ้งก็เข้ารอบ 18 คนสุดท้ายของมิสแกรนด์อุดรธานี เข้ารอบ 18 คนแล้ว เข้ารอบ 18 คนแล้ว พี่น้องเอ๋ย เป็นระดับที่ 14 นางสาวสิริกานต์ พันมาศ นางสาวสิริกานต์ พันมาศ พี่น้องเอ๋ย ผู้ใดเคยไปเบิ่งลาวอยู่เวทีใจเกินร้อยบ่ โอ้ย มีแต่คนสาคนลือ แต่งองค์ทรงเครื่องเขาละผู้งาม ผู้งาม มีออร่า พะนะว่า ใส่ชุดหยังเข้ามาก็ดูดี สวยงามพระรามแปด หรูหราหมาเห่า พี่น้องเอ๋ย เป็นเปล่งปลั่ง มีน้ำมีนวล เป็นมีออร่า การแสดงนี่ก็ โอ้โห ร้องเพลงนี่สุดยอดเลย นั่นล่ะ เขาเลยว่าลาวสิเอาแนวดีๆ ของด้านหมอลำไปนำเสนอบนเวทีมิสแกรนด์อุดรธานี นั่นล่ะ เฮามาลุ้นนำกัน หุ่นกะดี รูปดั้งดังคม มื้อนั้นใส่ชุดว่ายน้ำ โอ้ย เซ็กซี่เป็นตาหน่าย ลาวก็โพสต์ว่า อย่าเพิ่งว่าหนูเด้อแม่ๆ อย่าเพิ่งว่าหนูเด้อ ว่าซั่น บ่ว่าดอก อีหล่าผู้งามกะดอ เซ็กซี่เป็นตาหน่าย ใส่ชุดว่ายน้ำนะ โอ้ย อิจฉาเด้ อิจฉาเด้ อิจฉาตากล้องเด้ อิจฉาน้ำเด้ ผู้งามหาย ปอยรวยปอยลาย รูปดั้งดังคม สูงขาวยาวอัดหลาด น้องคะนิ้ง สิริกานต์ หลานสาวของหัวหน้าบอย ศิริชัย หมอลำใจเกินร้อย พี่น้องเอ๋ย บ่ได้อะเนาะ อันอ้ายเพิ่นก็ชื่อศิริชัย น้องเพิ่นสิริกานต์เนาะ อันนั้นบอย ศิริชัย อันนี้คะนิ้ง สิริกานต์เนาะ สิรินำกันเป็นสิริมงคลเด้อ อีหล่าเอ๋ย ให้ได้เป็นที่หนึ่ง ให้ได้เป็นมิสแกรนด์อุดรธานีเด้อ ผู้ใดสิเข้าด้อมนี่เด้อ เชิญเข้าด้อมเด้อเนี่ย เขาเจ้าแจก QR โค้ดมาแล้วก็เข้าด้อมเพิ่นนี่นะ พี่น้องเอ๋ย ไปเชียร์นำกัน ไปเป็นพี่เลี้ยงนางงามนำกัน ไปเป็นพี่เลี้ยงน้องคะนิ้งนำกัน ไปลุ้นรางวัลนำกัน ว่าน้องคะนิ้งสิได้เป็นมิสแกรนด์อุดรธานีบ่ ตอนนี้เข้ารอบ 18 คนแล้ว ลุ้นเป็นตาหน่าย หมอลำเฮาสิไปเป็นสายนางงามแล้วเด้อ น้องปันปันจริยาก็ไปเป็นสายนางงามแล้ว ไปเป็นอันมิสแกรนด์โคราชแล้ว เนี่ยน้องคะนิ้งสิได้มาเป็นอุดรธานีบ่ รอส่งกำลังใจด้วยกันพี่น้องเอ๋ย ก่อนอื่นเข้าด้อมเลย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ